అమ్మాజీ అన్నంలో ఉసిరికాయ కల్పిస్తావా? నైట్ పూట ఉసిరికాయ తినకూడదు. ఇదిగోండి. మరి ఏం చేస్తున్నావు? ఇదిగో దొండకాయలు చక్కగా అటు ఇటు ముచ్చిగా తీసేసుకుని, అత్తయ్య గారికి ఇష్టం, మీకు ఐడియా ఉందా? ఇది ఇలా ఇలా పగలు కొట్టేసుకుని ఉప్పు కారం ఉప్పు వేసి పిండేయాలి. పిండేసి వేయించాలి. ఇదిగోండి రసం కూడా మస్తు ఉంటుంది. అబ్బో కానీ 5 minutes మీకు రెడీ చేసి పెడతా. ఓకేనా? థ్యాంక్ యూ.